అణువు అణువున పౌరుషత్వం, కణము కణమున సాహసత్వం, మాటలోన అమృతత్వం, మనసులోన సాధుతత్వం. అణువు అణువున పౌరుషత్వం, కణము కణమున సాహసత్వం, మాటలోన అమృతత్వం, మనసులోన సాధుతత్వం. వాసిగల్గిన తెలంగాణ వారసత్వం సోదరా, వాసిగల్గిన తెలంగాణ వారసత్వం సోదరా. వీర చరితల తలుచుకొని అమరగానము సేయరా. స్వరాష్ట్ర జెండా ఎగిరెనోయ్, కోట్లాది గుండెలు మురిసెనోయ్. తెలంగాణ తల్లి మోమున కొత్త కాంతులు విరిసెనోయ్. స్వరాష్ట్ర జెండా ఎగిరెనోయ్. జీవనదుల జీవిక, భూగర్భగనుల పేటిక, హరిత వనముల వాటిక, శ్రమైక జీవన వేదిక. జీవనదుల జీవిక, భూగర్భగనుల పేటిక, హరిత వనముల వాటిక, శ్రమైక జీవన వేదిక. సకల వనరుల తెలంగాణ సర్వము కోల్పోయరా. వలసవాదం చెరల చిక్కి వలవల విలపించెరా. రాగవీణ తెలంగాణ రక్తధారల తడిసెరా. స్వరాష్ట్ర జెండా ఎగిరెనోయ్. నీళ్లు నిధులు జారగొట్టి, కొలువులన్నీ కొల్లగొట్టి, కష్టజీవుల కడుపుగొట్టి, యువత కలలను పాతిపెట్టి, ద్రోహమే అధికారమై దోపిడిని సాగించెరా. గుండె రగిలిన తెలంగాణ తిరుగుబాటై ఎగిసెరా. వేలాది అమరుల ప్రాణత్యాగం స్థూపమై నిలిచిందిరా. తెలంగాణ జెండా ఎగిరెనోయ్. వంచనే తల వంచుకున్నది, కుట్ర మొగమును దించుకున్నది, కటిక చీకటి తప్పుకున్నది, కాంతి పురులను విప్పుకున్నది. భారతావని ముద్దు బిడ్డై పుట్టినది నవరాష్ట్రము. స్వేచ్ఛ కోసం పోరిన తెలంగాణ వీర చరితము. భూమి పుత్రుల ధీర చరితలు సువర్ణాక్షర లిఖితము. స్వరాష్ట్ర జెండా ఎగిరెనోయ్. కోట్లాది గుండెలు మురిసెనోయ్. తెలంగాణ తల్లి మోమున కొత్త కాంతులు విరిసెనోయ్. స్వరాష్ట్ర జెండా ఎగిరెనోయ్. భూగోళం పుట్టుక కోసం రాలిన సురగోళాలెన్నో, ఈ మానవ రూపం కోసం జరిగిన పరిణామాలెన్నో. ఒక రాజును గెలిపించుటలో ఒరిగిన నరకంఠాలెన్నో. ఒక రాజును గెలిపించుటలో ఒరిగిన నరకంఠాలెన్నో. కులమతాల సుడిగుండాలకు బలికాని పవిత్రులెందరో. ఆ చల్లని సముద్ర గర్భం దాచిన బడబానలమెంతో. ఆ నల్లని ఆకాశంలో కానరాని భాస్కరులెందరో. ఆ చల్లని సముద్ర గర్భం మానవ కళ్యాణం కోసం పణమొడ్డిన రక్తం ఎంతో. రణరక్కసి కరాళ నృత్యం రాల్చిన పసి ప్రాణాలెన్నో. కడుపు కోతతో అల్లాడిన కన్నులలో విషాదమెంతో. ధనవంతుల దుర్మార్గాలకు దగ్ధమైన బ్రతుకులు ఎన్నో. ఆ చల్లని సముద్ర గర్భం దాచిన బడబానలమెంతో. అన్నార్తులు అనాథలుండని ఆనవయుగమదెంత దూరం. కరువంటూ కాటకమంటూ కనిపించని కాలాలెప్పుడో. పసిపాపలని దురకనులలో ముసిరిన భవితవ్యం ఏదో. గాయపడిన కవి గుండెలలో రాయబడని కావ్యాలెన్నో. ఆ చల్లని సముద్ర గర్భం దాచిన బడవానలమెంతో. ఆ నల్లని ఆకాశంలో కానరాని భాస్కరులెందరో.
ఆ చల్లని సముద్ర గర్భం. పచ్చ కనబడుతుంటే ఆయన శ్రీనివాసులు ఒక పాట పాడతావు కదా అమరుల గురించి, దాంట్లో చివరి లైన్స్ ఏమిటి అన్నాడు. అదేమిటంటే కనుపాప చూపుల్ల కన్నీటి పాటల్ల ఎన్నీలా దీపాల ఎలుగులై నోళ్లకు ఏటి పాయల నీటి ఊటలా జోహార్ గట్ల మీది గట్టి చిలుకలా జోహార్ చిలుకలా జోహార్ వరి మొలకలా జోహార్ జోహారులు. వరి మొలకల జోహార్ అంటే ఇదే అన్నాడు ఆయన. నేను అమరులకు వరి మొలకలతో జోహార్ అర్పిస్తున్నా, ఏటి ఊటలతో జోహార్ అర్పిస్తున్నా, ఇది నా నివాళి అన్నాడు ఆయన. ఆ పాట పూర్తి వీరులారా వందనం విద్యార్థి అమరులారా వందనం పాదాలకు మా త్యాగధనులారా మరచిపోము మిమ్ము గుండెల్లో గుడి గడతం పోరుదండం బెడతం వీరులారా వందనం విద్యార్థి అమరులారా వందనం పాదాలకు. ఈ అమరుల గానాలు వచ్చాయి. మళ్ళీ రాజకీయ సంవాదం. గోరటెంకన్నా గూడంజయ అయ్యోనివా నువ్వు అవ్వోనివా తెలంగాణోనికి తోటి పాలోనివా గోలుకొండకు రాళ్ళు మోసినావా. ఇప్పటికీ ఆయన హైదరాబాద్ నేనే నిర్మించిన అంటుంటాడు. ఇంకా ఆ పిచ్చి కుదరలేదు ఆయనకి. తర్వాత మన ఈయన ఎవరు మన గోరటెంకన్నా ఇద్దరము విడిపోతే భూమి బద్దలవుతుందా ఇండియా పాకిస్తానోలే ఇనుప కంచె పడుతుందా మీరు రావచ్చు పోవచ్చు రొయ్యలమ్ముకోవచ్చు మీరు పద్యం బాడితే మేము పరవశించిపోవచ్చు సెక్రటేరియట్ల మాత్రం చక్రం దిప్పుట కుదురది పొమ్మంటే ఇక అది ఆయన ఆ పాట రాసినాడు. ఆ తర్వాత మీకు కొంచెం ఈ మన మైనారిటీ సెక్షన్స్ కూడా కలిసి వస్తున్న సమయంలో తను చెప్పిన పాట సొయ్దుల హారతి కాళ్ళ గజ్జల గమ్మతి తెలంగాణ లడాయికి కదులుతున్న గిమ్మతి. ఇట్లా ఒక్కొక్క దశలో ఒక్కొక్క రకం పాట ఒక్కొక్క గాయకుడు వచ్చి మీకు ఉస్మానియా యూనివర్సిటీలో విపరీతంగా విద్యార్థులు విజృంభిస్తున్నారు. ఉస్మానియా యూనివర్సిటీలో 2006లో చదువుకున్నప్పుడు తెలంగాణ ధూమ్దామంటే ఆ రోజు అందశ్రీ సృష్టించిన పాట జనజాతరలో మన గీతం జయకేతనమై ఎగరాలి ఝంఝా మారుత జనని నాదమై జయ గంటలు మ్రోగించాలి ఒకటే జననం ఓహో ఒకటే మరణం ఆహా జీవితమంతా ఓహో జనమే మననం ఆహా కష్టాలు నష్టాలెన్నెదురైన కార్యదీక్షలో తెలంగాణ జై బోలో తెలంగాణ నిలువెల్ల గాయాల వీణ జై బోలో తెలంగాణ గళగర్జనల జడివాన నిప్పులు చిమ్మే తుపాకి రవ్వల గుప్పిట పట్టి నలిపేస్తాం. ఇది నిజం జరుగుతోంది. అప్పుడు బాష్పవాయు గోళాలు ప్రయోగిస్తుండే పిల్లలు ఇట్లా క్యాచ్ పట్టి మళ్ళీ విసిరేశారు. నిప్పులు చిమ్మే తుపాకి రవ్వల గుప్పిట పట్టి నలిపేస్తాం నెత్తురు చిందే దారుల్లోన విత్తనాలమై మొలకేస్తాం లాఠీలిరిగిన ఓహో లడాయి మానం ఆహా పిడుగులు పడినావో మడమలు దిప్పం ఆహా నిర్బంధాలు ఎన్నెదురైనా నిలబడి కలబడి నిగ్గు దేల్చ జై బోలు తెలంగాణ గళగర్జనల జడివాన జై బోలు తెలంగాణ నిలువెల్ల గాయాల వీణా. తెలంగాణ సినిమా వచ్చింది, గద్దర్ పాట కూడా బలబలే హో. తర్వాత పొడుస్తున్న పొద్దు మీద నడుస్తున్న కానమా పోరు తెలంగాణమా అది ఉండాలనేది. వంక జాబిలి చూద్దామంటే వంగిపోయిన మెడలు లెవ్వై కోతి కొమ్మ ఆటాడాలంటే కుంగిపోయిన కాళ్ళు ఊరుకై బొక్కలల్లా మూలుగు చచ్చిందో తెలంగాణ బిడ్డలు బిక్కు బిక్కున దిక్కులు చూసేరు. వాళ్ళు రాసిన లిటరేచర్ చాలా మార్పు జరిగేది, ఒక సమిష్టి కృషిలాగా జరిగేది.